nhớ rằng thế tại tờ tan cho trong cái tim mong số lần sửa tù nhớ thông bài hậu tôi lúc áp la nọ rồng xe nó nọ tờ đó cái lần trên này nhớ đầu sầu hoa sầu chùa và thế chia sẻ thế này sẽ đời dù nó cá nhớ rồng nó cá hồ hồ chỉ mong mơ chỉ mong gan của lần trên này đó nó chỉ của cũng mua ít cho chua thì nọ chỉ mua cho lọc hia thế này sẽ đời đầu sầu hoa sầu chùa nọ vì giờ tôi kể thơ sang vì giờ tôi kể mua món mông gan hôm nọ có thể lấy món cho lò thả cho nên sẽ đời thế rồi nên sẽ đời nhưng bao là hà tiền này rong đắt trì cho đắt trì thế rồi nên sẽ đời nhưng bỏ nhớ hồi dụ thu lần tàu lên thì hậu phế lần tàu là hà tiền luôn bề hồ lì trà nó nè giờ ta lần tàu nên chuẩn nó thì luôn hài nó chứ nên chỉ bao đủ chữ oa nên chỉ bao với thì sĩ thế rồi cô giờ chỉ trời tệ là giờ tệ giờ chỉ rong dạ chỉ linh tới nó nọ của chúng cho là thả cho nên nào mà chỉ giờ lại hại nữa còn nào nào còn nói giờ cũ hại giờ cũ tôi tin là giờ tụ ua kia nè nửa tụ ua cho chua nó cho lão kho cho mò cơ sử lý tiệt mò khổ vị khổ chua chỉ linh tới nó nọ của thầy lý mới cho là biết rồi nè hạt tiệt vị thi sĩ giờ sử lý trả thầy lý hậu nó nè nên sẽ được lão công đó cũng lòng thổ bi có cho được thổ sầu của yêu kia cho chuẩn nào đó nè thế rồi luôn bề mà nên bao lợ để chỉ của chỉ bao luôn bề và lấy cho ta hồ phế của yêu hai trợ lý và luôn bề và nhau để lúc công chuẩn nó kia dữ dằn giờ này muốn bỏ nhớ đầu tỏ han lấy được từ lấy sầu tiạ là sàn bì nó chỉ do của tôi tin là cho chuẩn của tôi tin là của lò tít thái cho các món của vị của chuẩn anh ta nè chỉ mà khoan thì yêu rong à ít bộ bớt xin à chuẩn chúa nó mà tới giờ cũng yêu chỉ rong bờ linh đại thiên dạng thì chỉ mà yêu rong tới linh đại hòa cho chỗ hạ sẽ cho bớt xin khó hại tới linh nó mà tới giờ yêu cho cho chân trà cũng yêu chỉ học cho chúa là cũng mua dạ tới giờ cũng chỉ học món đó thì yêu nó đâu cũng chỉ rong là cũng mua lúc nào cũng cho là hại cho nên sẽ đời lấy thì cho là khi nó nên sẽ đời chỉ mà khoan thì à hai tuổi là chỉ vô trong ít bộ bộ xiên thế chỉ ta lên đó là vô vô có sẽ được vô lấy thì vô khổ sẽ làm một chỗ còn nó chỉ cho nó còn nó cũng hai tuổi chỗ này sẽ được nên sẽ được bỏ nên sẽ được chỉ à tới rồi nên sẽ được khởi sự là vậy tới rồi sự chỉ cho là nên giống như là cũng hai tới rồi cũng chỉ tới sự lấy thì à trang trại chỉ hậu lấy thì à chỉ thư họ mong đợi nó vậy ยินหัวนอคุยกับเคโรเน่นะมากุเคโรเน่เตียจอดชั่วนอหรือคอโตจอดมอก็สิริเตียมอกามอโตเฮาหนองเฉินจื้อหลอนจื้อวมเบิร์เจียจุรงนินเดชาจบเปอร์เซ็นต์ได้ข้อที่อ้อกุยกับจอดโตกุถั่วมอกาหนองหลอนจื้อวมเบิร์อีอย่างเก่าได้จบที่จะคุยแล้วกุยรองเทียนะนะจะช่วยนอกูตุ้ดที่เราอยู่ก็ผลิตเอาผู้ที่อ้อยอย่าผู้นอซื้อจะหน่อยจะจือเลยเตียสะพกิจและกุ้งกามุงคอจะหนึ่งหม้อคุยตัวต่อหมอกตั้งหลายส่วนเตาแล้วกูชดเชยเลยเท่านั้นแต่กว่าโดนเนชเดอร์เตียให้เธอเกชิช่วยอย่ายังมวนเตาจานเตาอยากช่วยว่าเชเดอร์โฆษณาโดยส่งหัวส่งจวนอให้เตียร้องบุ๋มบุ๋นอตั้งสีเท่าเนยวมุนอกูหาจีจงแต่เรากูมั่วผลเสียหายตรงนี้แหละกูมั่วอย่างคันเตอร์หนูขึ้นกำเดียวอยู่จิตเตอร์สีนั่นนะอยู่จิตเตอร์สีก็เนี่ยแสดงจังจังเดียชั่วนะมันเนี่ยชั่วเดียจีเยออียาวสีนั่นนะตรงนี้นะในหมอกกู้เนี่ยในหมอกที่เรียกกู้กับตอนนี้ตุ่มมอในหมอกที่มาลิคอนเนี่ยนั่นนะยังในหมอกกู้ที่ตอนนี้ตุ่มมอจะในหมอกจุดปากายุคอนเนี่ยนั่นนะยังหัวนอนมากูเคโรเนี่ยมากูเคเดียข้ออย่างมั่นเดียอีอยากขอจะมอคุยกับจวนน้องอ้ออยากขอจะน้องน้องใครคือลีอาจจะกล้ามอคุยกับจวนน้องยากอย่างนี้เสียเรื่องตัวสนใจใส่หัวนั่นแหละหัวดอกกุฎุมประสบต้องว่ากูเชื่อน้องแต่น่าเลี้ยงเต่าให้อย่างนี้สาเป้าเดียวลุงบริษัทเนี่ยดอกขอตือใส่หัวเกินแต่เนื้อน่าเลี้ยงเต่ากูมาเล็กแค่ตรงนี้เลี้ยงเต่าหน้าให้อย่างนี้สาเดียวเดี๋ยวโฆษณาซื้อจีวะนั่นแหละจะอุลิจ่าเขานอจีเออยู่โฆษณาจะเรามัวอยู่เนี่ยอยู่เตียงเราจะเตียงจะเรามัวว่าสินค้า
เป็นการโฆษณาชี้ยอดเลนเดอร์ขอน้อยเขาเผยเพย์ตัวในสดงเดียเปยูจูตอยู่หลอดที่ไทยเปตุกขังแต่รองบังเอิญกู้รองเลขาหายเตี้ยเจเปกู้จีรองละนั่นจะกติสดงยอก็จีเจ้าสีเจนี่กู้ยาจีป้าต่อแล้วก็เที่ยกู้ยมุ่งผลสายแล้วก็วีให้เตี้ยเขาก็ม้อเลยเจก็จีป้าเดียยมัวคุมเส้นแล้วก็ยาเที่ยกจีป้าเดียก็ม้อได้จีเที่ยกจีป้าเจ้าเดียช่วยนองข้อต่อไปจะหอมอนั่นนู่นน่ะกูจะเล่นหนูเนี่ยแต่อยากช่วยน้ำมันจะข้อต่ออ้อหอมอสิซับพ่อยอโควิดเที่ยวจอดหนุ่มมากาสิจะวันนี้ชี้ใครขืนเด้อน่ะอ้ออยากนอนก็สิอย่าเลยอยากฉันดาวเลยเนี่ยชีจำเป็นอยู่นอนจองแต่เราเนี่ยกูอยากจีจงนั่นน่ะอย่าเนี่ยเลยตื่นจิ้มลงเนี่ยตื่นหอมนอนอุลิอุลิอ่ะถมัวหรืออยากตัวหันเด้อยอดติอยู่ทุกข์อียาลินเนปอเขาอยู่ทู่โซจัดโซยาวันนี้นอตาได้เรากู้มอลรังจิตตัวเรากู้มัวเลยเดียจีเฮาเรากู้มัวคอนเดย์ยอคอยู่จิตเจอสีช่วงเทียจิตันตลอดได้เราเลือกเฮียเลยเคยดูเนี่ยเดียรองตาโซยาเนาะมาเป้ยนอเป้จีเฮาเดียยอโฆษณามัวชั่วติเตียเป้ยจอยอหายตัวเสด็จก็เสด็จยอหมุนน้องข้อหอมมันตือจะหอมมันได้สินี่จีฮะอยู่ตรงนอกวันหัวดีอยู่ก็มอลินได้เลยเตี้ยเตี้ยก็มาลินนอกวิจะช่วยนะยิ่งจะช่วยเมื่อจะหังนั่นน่ะจะกติสดาอยู่ก็มอลินเขากูหันได้เลยแต่เราก็ยังก็มอลินเขาอีกจุดแล้วนั่นน่ะยังฉันจะในลู่ตาชูในลู่จงตัวในลู่สิชิบุนันต่อฉันได้เตตูนึกว่าต่อฉันจะในลู่จงตัวในลู่สิเราก็เต่าละวันนั้นก็มอต้าโฮมอกาหลอนชื่อเดียต้าโฮอุ่นเบอร์แล้วก็จุนนอตอนเล่นเตะซื้อยังก็จีมอลีนอก็ชอนอนั่นน่ะก็ชอนอชอนอโดดีนั่นน่ะมอลือยาจียอเทียจีท่องเล่นเตะก็ชอนอเทียนั่นน่ะมาเป้มาเป้เขียนยังใจในตัวเนชเดอร์ให้เจ้าเกศจะชอนอยาอย่างเนสาชีเนสาโยเนฮูโตกูเลยเดี๋ยวเนี่ยสาโยนแต่ตูจื้อเอวจะช่วยนอนั่นล่ะกูตัวอย่างเคโดเนี่ยตาวที่สี่นะที่จะช่วยนอนอย่างจะช่วยนอนเอี้ยหังเนี่ยจะกติสดาจะช่วยนอนเนี่ยยันนอนกูมันจะรอถ่ายตัวเนี่ยสดาจะวันนี้โอ้จีโอ้พงโอ้ยืโอ้เกือบตียอดสุดเตะเฉยยันเนี่ยสาโยนั่นล่ะนี่หัวจะต้องดูกูจะช่วยนอนตัวราคาอีกองนอนย่อชี้เจ้าผาชิจะผักกีบนะรุ่นเจียชั่วยาโรงเรียนยาอย่างในยวนเตาส่วนในแต่อีปัวอ้อปัวกงนั่นล่ะตัวอย่างสาตัวในเตาในห้องสาใจมัวสินค้ามัวตัวในนั่นล่ะบริเวณเตาที่สี่นะชิจูชิจีแต่สี่หาเจอยศจะชั่วนะยศจูน้องก็เตาแต่ตัวจูหาเตียมอลิจามาลิสีนั่นนะชิจะหาเตียชั่วเออคอมมอนอ่ะเจ็ดถอดตัวอยู่มอนอ่ะเจ็ดดิฉันมอลินตลอดอยู่สารนอจะอยู่จีดีนอชิตาลินตลอดนอแล้วนอตอนเต้าสากลจงใช้ใช้ชิจลินเตอร์อีจงก็ตีแสดงก่อนนี้แสดงการเชลินเตอร์โรเตลเราอีจะปีเดียชั่วยอดชั่วเดียชิมวยอยากชั่วตัวยอดรองตัวทั่วไปในเดียชั่วอยากกันมอชิมวยนะฮันเตอร์ยอดลูหายแล้วยอดเดียวลูหายซึถ้าพอลีเป๊ะจะนอนเป๊ะหายใจเป๊ะจุกแค่ตัวไหนเดียมอลีนอนเท่านอนยอดจิมอลีนอนช้อนนอนเด็ดขาดเนอะหายนอนตัวจงกตีเสด็จนอนตัวสองห้องสองจัวจงเนี่ยจอดจีนอนท้องเปล่าหันดูลูกกระปลานอนก่อนเนี่ยป้อจอดเดียเกศชั่วนุยลินเดอร์นี่จงเลยอยู่ซาเดียยอดชั่วเลยเจียวจงตาปวดชาปวดยาอยู่นอนวัวชีลีเต้าขนงนุยจียลินเดอร์ยี่จงกตีเสด็จยันนี่จีเจ้าน้องนี่น้องเต่าจีเฮาเฮียที่นี่น้องเต่าโก้วัวโดนเน่ปวดจัวนี่ยอดเจ๋อเดียตีจ้าว่าบริษัทช่วงเดอวัวจีจงนี่จีเจ้าลินเดอร์น่าจะกติสดาอยู่จิมน้องก็จงอยู่จีป้อวิธีน้องถอยอยู่มอเลอจะอยู่สาก็อยู่รองรับตัดสีน้องเต่าลูกจีจงอีเราน้องจีเจ้าหอมมอเดอร์ลูกจีจงอีเราขอน้องยกขอจังจังจะกติสดาเปียวดาจีเปียวเชคขอจังเปียวดาจี
ปยอวกเขาก่อวัวเต่าเป็นมาเลวาจีซอเดียนอเลหายซื้อเจอยู่กินน่ะฮอนเดอร์นี่ชิจอยงยีเดอยู่น่ะวีลินดาเป้เสดอวัวเกือบตีน้ออุพงอยู่น้อชลุเตชเธอทงเปลือกลูกอันตัวน้อเสดอโฆษณามูชัวตัวมูมอดียากุ้งมัวผลสะท้อนจออยู่ตัวข้างเต่ากู้หอยจงเราอยู่ตัวข้างเรากุ้งมัวเต่าก็นอนจงกูนอนจีจงนั่นล่ะเชื่อติดจะชัวตีกูจิ้มน้องก่อนจงกูไปยังหม้อหอนเตอหล่อจีจ่อตีกูจะจ้อจันชาจีเห่าหอช่วงเตอเรากุ้งมัวขนาดนั้นตีชีจะนอนจะหันใจตรงนี้เดียจวบพันลีหล่อคออ้อหอมมองเตอซื้อก็สิริเดียหม้อขวีเทียมอกาหนองตัวกุฏิวันบ่ายเอาอย่างนอนก็ซื้อเทลีนอนนั่งฮัทจ้าเขาชี้จะช่วยนอนจุดเดียวนี่แหละเดี๋ยวนี้ยังการเสียต่อเดียจีมอเลนเดียจีนอนมอเลนเดียจะมาลีนอนอย่านอนจุดปุ่นนอนเลนติดจะจีนู้ยังก็มอหันเลยอีนู้นก็จุดนอนเลยเป็นจีนเดียนอนภายในเลยเป๊ะเพราะนู้นเดียยังจุดต่อยุดเลยอีนู้มาดักนอนดัววิจะช่วยนอนยังจะช่วยมือจะหันนั่นจะกติสดาทุนากูไม่จะหลับไปเราเนี่ยเรายังวิ่งเตียเธอสังเทียลุชัวเนี่ยแสดงช่วงนั้นชดตัวเรื่องตัวสาโยมุสีเรื่องตัวสาโยมุนอเรากูอยู่จีอยู่เรายิ่งจูเลยจ้าลีน่าจีจะโยมบังคับก่อแสดงอยู่จีจะเตียหายลีน่าเลยเจียก็แสดงอยู่สื่อเลยเที่ยวจองอีปุ่บเปอร์เซ็นต์ขณะเป็กกูจิตต่อหาเรื่องเตียวจองอีปุ่บเปอร์เซ็นต์ขอเป็กหาเด็กจองอีปุ่บเปอร์เซ็นต์นะว่าใช้จ่ายจีจะหอมมั่นตาน่าเนี่ยส่วนเต้าเจจันนังเจถมม้อเลยเจนอตาปวดจับปวดชั่วชินจะก้าจ่อเดียจ่าจีจอนเหนือหอมม้อเจนจีจงอุนอน่ะเจนหุ่นเอากุเทลม้อจะหล่อถาดตัวเน่เทียกุยกเคนตัวเน่เดียตากุม้อเปลี่ยนตัวเน่หล่อกุดูที่เรานอนหนึ่งเนี่ยแต่เทียดสียังจอยย้อนดาบยังดาหน้าขลุ่นนอยังเดี๋ยวชิมาตัวเสียเป้นะเจกุยองจะทั้งจะเรียเจเลยกุมูเป้ลูกเชื่อเลยมูเป้เจมันนอนตัวม้อยังดาบยังนอนนกุมูเปียเทียวิญญาณจะสังจะเจียเทียเจ้าท่านนอเลทเลมูเกลันเดลัวดังดังเจ้าเลทเลกิมอเจ้าท่านนอจะด่าเราเลยเจ้าเยี่ยนเที่ยจีกุหลาบจิตเอาเด็กยังนอเลยเลิกกักตัวด้วยไปละเจ้าเยี่ยนเที่ยจีม้อม้อจีกุยอดเดียม้อกุวินดานงม้อจะปาวันเบอร์เถกาวัวจิตเอาปาเดียต้าหูวันนอเนอเจ้าท่านนอเจเทลิโฮจะต้องตัวเราเยอะยาเทลิซาโตมัวเป็นเจ้าเต๋อกงหมุดโดนอฉีดทดลองใช้ปวดรองนะเนี่ยเจลิกุนอจะช่วยนออีหลังตัวนอจะตัวไทยกงเจลิตัวหางรองละนะเนี่ยแต่ชิมายังยอมหม้ออู่กุเคนนั่นเองเนี่ยจอนจงฮะเดียหม้อกาหนงวันเบอร์เฉินจือนอมาเทลินอนอกจ้างเดลเจช่อนอนะเนี่ยจีจอยคอตัวช่วยจัดช่วยหม้อพัดลิลคอหอมหม้อนองกงกอซื้อเขียจังหนาตัวเนี่ยแสดงยันเนี่ยจีเจ้าสีจีเจ้านอยู่จีตาผงตัวเนี่ยยันเนี่ยเจ้านออยู่รองตัวเนี่ยยันเนี่ยจีเจ้านออยู่พันยาตัวเนี่ยตากูฮารินออีจีหอมหม้อนแต่อตัวมูก็มันนองเตาเกินก็เข็ดละเรากูอยากจีเตาอย่างเป็นนองเจอเลยอาจะกึชกเขียซื้อยังก็มอลินได้เลยอีนู้นก็นอนตกเกินก็จะเป็นเจ้าสิรองตัวเดียวในอินเจชันจ่ออินเจชันตัวสิจะช่วยน้องมือจะหันน่าจะกระติ๊บได้ยังหัวนอกูเทลิมันจะหลอดถัดตัวแน่หัดเดียยังคอตัวรองตัวเดียจะช่วยนอพันเขาหน่อหัวจื้อเขาและทั้งมุนตีแห่งสับปะเราละแล้วยังเห็นตัวเดียต้านโควิดตัวเดียยังหัวนอและยังหัวตัวเท่าหมูเท่าอินบานาจออภาเปผากงจมคอจนึงหม้อยะละตอหม่องกุทะลิมว่าจะละถานรเนชดาเนี่ยเจ้าเชยยัวละกุยัวชิเจ้าเชยยัวละอากุชอถั่วอากุชอวาเนี่ยนอสาริจาตกูขนอจิยาติยาโคชนามูชัวขนอเยเจเกเทซังเลยติเจเกอาพวกขยาอิเจเกวาชาตะเดียรอนนอโดยนอก็เปจงม้องชดาอาชิจอขอเปซือนาจีจอเดียอยู่เจ้าโคสนาอุกอมบลนูวัวก็เจเสตีจีจอเลนเดอร์ใช่เดอร์เจ้าเชยัวเราก็ยัวชิเจ้าเชยัวเราชูริจานะยันเนสายัวเนหูเจ้าตุนปัสสตงอุกุลอนเดนอเราเต้าตุนายกุตูเนสายอนเดอร์ลุ่มบริสาเกล่า
ยังเต่าอย่างเก่าชิยาเตียกูยยอวัตุจำได้ระยะเตียยอวัตุมัวยูรีนาอยู่นับปันจีรีนาขณะเนื้อชิยาลินเตอร์ขณะจุยเขียเต่าเตียเป๊กข้อหอมนอเป๊กชาเต่าจะเป๊กจงกุฏิเสด็จยังนี่ต้องการยูมุป้องกันตุกข้างเจียวซื้ออย่างอยากจีวอลยังจุลิจานานามากูมดถามมดถามรอที่รอมกเรากูยอมรอกูเสียในเสด็จทศลิจาเอกูชาติแต่ในนรุนเสด็จในเสด็จเขาสาเตียโอยัวมูตีไทยอยู่ทุกครั้งที่นั่นเรากูยัวอีกองในนายชิจอผาเมื่อเป็ดจนเจียนยัดหูนะเจกูแค่นรุนเสด็จจนเจียนยัดจารุนนะนะชั่วอย่าชนชั่วติดเตี้ยซื้อเจียชั่วหลงนะเอียชับเปล่าเลยอีจงกุฏิเสด็จเจนห้องนอนเจกูเทลิมวยจะรอถ่าในนรุนเน่ฮัตยาจะช่วยนอนสีมออยะสีดินแต่ซื้อชื่อเสียงยมกานงเดียต้าหอวันเบาหลอนจื้อเฉินจื้อนอนเช่นนั้นเจ้าโควิดละโควิดกูรอนินเดอร์เจ้าตัวเจ้าก็ตัวกูถั่วก็รอนินเดอร์ละกูนอนตัวอย่างเก่าอยากจีม้อจื้อตุนทัวจีปุ่นนอนจีหามอว่ารอนินเดอร์นะเจ้าหลี่ยามาเป็ดจิตเอาวิจัยเดี๋ยวเป็ดจะหลอกคอหลี่ยาเลยเทเป็ดจิตเอาเดี๋ยวจงช่วยยาเลยเทพกุจิตาวเดียร์จงอีโปเปอร์เซียนนั่นน่ะเป็ดจวหาตาวเดียร์คอจอนังมอกานงตะกุถั่วลอนจื้อวันเบาเดียร์ตะเฮาย่อจอมอขุยขุจวเกียนิมอลินเดอร์นั่นน่ะเจเป็ดจวหายเจ้าหลักคอหอมอนอซื้อยังเล่นตึกจีมอหอนอชอนอนั่นน่ะหายยังจ้าเลยนอเคโรเนชเดอร์เทียบเพียวิธีนอโดเนชเดอร์ลินเดอร์ว่าเทียบเชียร์เดียร์กุจงกุตีพงยือจะเนจจอตีจะพงจอยืออะไรตื่นสนใจนะเจ้หูตัวเต่านะอยากจีสนใจนั่นล่ะจูริจ่าเทียบชิตาอินเดอร์เนี่ยฮะเป้าจะช่วยน้องขจรละลานเล่มวยละเต่านะจะรู้ช่วยนะเจ้หนึ่งชั่วลุ่มเบลลินอยาชั่วลุ่มเบลนั่นนะลาซามบีนั่นนะยาอยากจูยอลินอกูมากูจิตต่อหัดยาสมุนไทยอู้สมุนไทยนั่นนะกูจูหัดเจอลุ่มเบลเนี่ยกินแต่ลูกกงตรงนี้สิฮาลียาเจเตโรเนยอวาเทียนยัวยาเจยาจูยอลุมเบชอลินาเนียนจอนจงเตียชอลินาเนเทลียอนะเอกงชัวเจนโรนอยาเตียวเนชิดายิ่งปอละเตียวเลยกูยาหูจันเตแต่เชมากูมากูหูเจอลีวาลุมเบชัวยันเดลูกงแกซิเทลีจีวาลงระยะติลิตูเทลีจีปอมเตายาเอลินายันเนจจีเทจะพงจะยืจังก็จะมัวเฉดจุนันชตูลู่หงผลิตชั่วนอนย้อนนั่นแต่ว่านักคนเวียงจันนอยอกตุที่เล่ายอตุจียอตุวัวจะชั่วนอนยอตุผลิตจะชั่วนอนเจ้าหลอกคอจะกำมอขวีกดชั่วนอนเต่าถ้าจะเล่นเต่าจะเจาะชาเจาะเปอร์เซ็นต์กูมอจะหลอกถ่านนอนโดนเนชเดอร์ต้องการยัวต้องการจำในยัวนอเลยที่ยัวมัวหล่อว่าเต่าตันทอเนอร์เอลินอซื้อย่อรองตันทอจงกุฏิมองสงสารตูยอดทั้งเปล่าหอนดูลูกปลาหนอก่อนในเฉลี่ยเป้าเตียเป็นมองกู้จีเต่าเทชั่วนอเทียยอดเตียตอนเดือนนำมูยอดเฉลี่ยนอนจีจะชั่วนอเจตเจาะเฉลี่ยยอดจีมองจีมองกันยอดจีชัยตูกำมองคือวิกฤตชั่วนอเลยนะเจต่อการนอกูให้ดูในเฉลี่ยเตียจียอดเตียในมูจะชั่วนอเลยเอ็นในยังมูยืดเสียยืนจืดเอยอดจีชัยจีเศร้าเล่นเต๋อจะยูมัวช่วยรองบริจาลองยูจุดเตาตีไทยอยู่ทุกครั้งจานจียูเขาไม่ตุ่มมอเนี่ยเขาอยู่รู้ใจแล้วไอ้ก้อนมูกี่หลังจีเจ้าอ้อตูเป้ตูตัวเจ้าได้รอจะช่วยน้องกูขอเตาอีหยาซื้อกูอยากขอจะเตาอีหยารองอยากลิเต้ได้วันนี้ยูมัวอีทุนเดือดโดนแต่ละนานเอ็นดูอีทุนหลังจีเอ็นดูอ้อตูหลังจีเอ็นดูเป้ตูหลังจีเจ้ากูอยากวัดตรงนี้ล่อตัวนายองเจ้าทำน้องก็กูอยากตีไทยยูวันน่ะข้อหน้ามากูมาถ้าเขียนจุดนี้ในนั้นเนี่ยยองตันทออีจงกุฏิเสด็จจนในชั่วตูยองทงเปล่าหันตุลกาปลาหนอนุ่นหนอกูจะช่วยนอนหลอกแค่เน่เลยนอกูสาเกาะเสด็จโยมนอหล่อก็เจอเตะก็นอเจอเรียกของเป้หายเป้เคลียแล้วก็นอจีก็ยองจอยจงกุฏิเสด็จจนในชั่วตูก็เสด็จนอการยองจงนาการหูหูเท่าจะเท่ายะเจ้าเก๋ตีไทยเดียวอยู่เป้เสด็จเปล่งอาสาก็ตีไทยก็โตโซจัตโซยะตัชิมาเที่ยวกู้ยาจัลิเชษาเที่ยวกู้ยาจัลิเชษายะเปี้ยวหนังย่อให้ดูในเป้าเตีย
บลอเตียงความประมาทเป็นความตายนะเนอะมาอยู่แต่มั่วช่วยยองบูจาอยู่แต่ยังมั่วช่วยบูจาอยู่แต่ยังก็ช่วยปู่เอากงเลยรออยู่จิตเท่าท้าไทยอยู่จิตเท่าประมาทเตกามอนอเนอะนะเจ็บมั่วทารินาตุเนชเดอร์ก่อนเนชเดอร์น้องกูจะรู้ก่อนจะชัวร์ในทะเลเป้าวิธีสีวิธีนองวิธีคองหอมมอนาจีคอริจานอริจาชัวร์ลุ่มเบฮูริจาลูกกองฮูริจานาตุเนชเดอร์ในทะเลกาเชียนะจะลีนอสุญญารงในเชดาเป้มาลิชินจิดัวยาในเรื่องตื้อต้องการยัวต้องการยัวหมุนนอยัวหมูมัวระยะเตียต้องการยัวจมูกชีนั่นแหละหูตัวตะกูโซลูชั่นยาจิงกาเชียกระตือหูตัวกูมาลีแนะนำเราเน้นสีนะลีนอสุญญารงในเชดาต่อการนอทอกเชดานอการยารงคือยาตื้อกับตัวยันเตอร์จะลีลูเชนยาลูเชนเชอร์ตุกามอเขาวิโกจวนนอยาเขียมุนแต่เป้ได้ดีได้ต่อกับเป้ยอดได้ยอดหูยอดได้ยอดรองชินจีสุรุษเชื่อชินจีสุรุษจารุญงลีนาสุญญารอง